골든타임 30가지 박민서 서울대 의사께서 골든타임에 대해서 말씀합니다. 골든사인, 대변의 색깔은 대변의 색은 어떤 음식을 많이 먹었느냐의 결과물인 경우가 많지만 대변의 색과 모양, 질감 등의 질병의 신호인 경우가 있으니 변을 보고 물을 내리기 전에 꼭 상태를 확인하는 습관을 들이도록 하자. 선홍색 변은 결정과 같은 하부 위장관에 이상이 있으며 검붉은 변이 보이면 식도, 위, 소장과 같은 상부 위장관에 이상이 있을 가능성이 높다. 특히 자장이나 타라처럼 검은 변을 보게 되면 위나 십이장 궤양 출혈이 있다는 일반적인 신호이다. 물론 알코올 남용뿐만 아니라 위출혈을 일으킬 수 있는 약물을 장기적으로 복용하는 경우에 흑혈변이 나오는 경우가 있으며 이런 경우에 위염이나 장관 어딘가에 위험이 있다는 신호일 수가 있다. 만약에 변의 색이었다면 질병과 무관하다고 생각하는 것 역시 골든 사인 중에서 하나다. 지속적으로 옅은 색 변이 담즙이 장에 도달하지 않고 있다는 증거이기 때문에 정상적으로 생성되는데도 담즙이 장에 도달하지 않는 그 폐쇄, 그것이 원인이다. 기관지 천식은 알레르기 질환 중에 하나다. 기관지 점막에 염증이 생기고 이로 인해서 여러가지 자극에 기관지가 예민해지거나 좁아져서 공기가 드나들기 어렵게 되는 병이다. 진먼지, 진드기, 꽃가루, 곰팡이, 바퀴벌레, 애완동물의 털이나 분비물 등이 원인인 경우가 많다. 그 밖에 담비 연기, 음식 조리할 때 나는 연기, 향수, 찬 공기 등이 기관지 천식을 악화시키는 요인이다. 기관지 천식이 있으면 가랑가랑 또는 쌕쌕하는 숨소리, 호흡 곤란, 발작적인 기침이 주로 나타난다. 운동 뒤에 가슴이 답답하거나 숨이 가쁜 증상을. 폐렴은 폐 조직에 생기는 염증성 질환이다. 감기를 일으키는 바이러스나 세균, 곰팡이, 기생충 등 다양한 원인균이 폐에 들어가면 폐렴에 걸릴 수 있다. 폐렴은 초기에는 가벼운 감기 정도의 증상을 보인다. 병이 어느 정도 진행되면 기침, 가래와 함께 발열, 오한 등이 나타난다. 또 가슴쪽에 통증이 발생하고 호흡이 곤란하며 식욕이 떨어져서 잘 먹지를 못한다. 최근 들어서 미세먼지 대기오염이 심해지면서 천식이 늘고 별다른 이유 없이 2주 넘게 기침할 경우에 주의가 필요하다. 지금은 드물지만 한 번 걸리면 위험한 질환인 결핵은 세균에 의해서 생기는 호흡기 질환이다. 우리 몸 여러 부위에서 나타날 수 있지만 대부분은 폐에서 발생한다. 결핵의 가장 흔한 증상은 기침이다. 기침은 감기 등 다른 호흡기 질환에서 나타나므로 증상마다 구별하기 어렵다. 하지만 감기는 대부분 일주일 정도 지나면 낫는다. 감기 줄 알았는데 기침이 2주 넘게 계속되면 갈색 가래는 지나친 흡연으로 폐가 손상되었다는 신호이며 아침에 나오는 맑은 객담은 만성 폐쇄성 폐질환의 초기 경고일 수 있다. 가래에 녹이나 피가 섞인 듯이 보이면 객혈의 신호다. 특히 폐출혈은 폐렴이나 암과 같은 심각한 폐질환의 신호이므로 주의를 기울여야 하며 가끔 피가 비치는 가래는 위장관 출혈의 신호일 수 있다. 이처럼 폐는 다양한 가래를 통해서 자신의 위기 상황을 알린다. 따라서 가래가 반복적으로 지속되면 자신의 면역력 건강에 대해서 주의를 기울여야 한다. 골든 사인, 기억과 후각의 기능 저하. 최근 들어서 치매 환자들이 늘어나고 있다. 고령화의 문제도 있지만 잘못된 생활습관, 식습관, 문명화도 한몫하고 있는 것으로 보인다. 치매는 어느 단계 이상 진행되면 본인은 병식이 없어지고 치매의 조기 발견에 관심이 모아지고 있다. 가족이 기억력 문제를 호소하거나 노인에게서 일상적인 생활 수행 능력에 미세한 변화가 발견되는 경우에 65세 이상의 노인에게 기억력 저하나 건망증 심화가 발견되면 쉽게 치매를 의심하지만 사실 치매는 다른 증상으로 나타나기도 한다. 고령자에게서 미세하게 떨리는 혀가 관찰된다면 치매의 전종 증상으로 볼 수가 있다. 주로 정신적인 긴장, 갑상선 기능 항진증, 만성 알코올 중독, 치매 등에 걸렸을 때 혀가 미세하게 떨리는 것을 볼 수 있다.
치매와 유사한 신경계의 퇴행성 질환인 파킨슨 병의 경우에 근육의 경련과 더불어서 혀의 미세한 떨림이 있을 수 있다. 60세 이상의 인구 1% 정도가 파킨슨씨 치매를 앓는다. 따라서 혀가 미세하게 떨린다면 파킨슨씨 치매의 일환일 수가 있다. 치매의 두 번째 이상 신호로는 후각기능 저하를 들 수가 있다. 후각기능. 골든사인 오래가는 기침과 가래. 우리나라에서 가장 빈도가 높은 질환 중에서 하나가 감기다. 병원에서 진료를 하면 빈도수가 1위가 감기, 2위가 장염일 정도다. 호흡기계와 소화기계는 외부와 직통하는 기관이라 질병이 많을 수밖에 없다. 재발성 설사, 재발성 변비, 재발성 복통, 피, 장내 감염증이나 궤양성 대장염 등이 원인일 가능성이 있으며 직장암도 원인일 수 있다. 그런데 의외로 병적인 원인들보다는 에너지 요구량을 충족시키기에 필요한, 그래서 체중 감소가 계속되거나 신장 대비 정상 체중에 미달되면 의사의 진료를 받아야 한다. 골든사인 지속적인 복통은 우리가 살아가면서 제일 많이 겪는 증상 중에 하나가 복통일 것이다. 그렇게 복통이 발생했을 때 대수롭지 않게 여기고 넘어가기도 쉽다. 그러나 의사 입장에서는 가장 곤혹스러운 증상이다. 의도하지 않은 체중 감소. 중요한 골든사인을 감별할 때 의사들이 가장 많이 던지는 질문 중에서 하나가 체중 감소이다. 체중이 감소한다는 것은 체중을 감소시키는 내부의 중대한 질환, 암이나 갑상선이나 당뇨, 살이 자꾸 빠지는 것은 다양한 질환의 전조 증상일 수 있다. 체중이 줄어드는데 갈증이 심해서 물을 많이 마실 경우라면 당뇨병, 잘 먹어도 체중은 줄고 피로하며 더위를 많이 탄다면 갑상선 호르몬이 과잉 분비될 때 생기는 갑상선 기능 항진증을 생각해 볼 필요가 있다. 기침이나 미열이 지속되면서 체중이 폐기력 늘 피곤하고 피부가 누렇게 변하면서 체중이 감소, 간질환, 호흡이 곤란하거나 몸이 부으면서 체중이 줄면 또 이렇게 심장의 전조 증상일 수 있다. 대부분의 체중 감소 원인은 4종류가 있는데 생리적이고 또 노화, 후각, 미각 감소 등등 정신적인 심리적인 또 이런 것들이 있다. 골든사인의 단맛의 중독이다. 단맛이 자꾸 땡긴다는 것은 혈당이 정상 범위를 벗어나서 자꾸 오르내려서 인슐린이 주기적으로 혹사당하고 있다는 뜻이다. 이런 인슐린의 기능이 저하되는 인슐린 저항성으로 진행할 가능성이 높다. 인슐린 저항성은 세포 변형과 혈관의 노화를 흉통이 매우 급작하게 발생하며 외환적 허리나 어깨로 퍼질수록 심근경색일 확률이 높다. 운동할 때 흉통이 유독 심해지거나 땀이나 오심, 구토 등을 동반하는 경우에도 심근경색일 수 있으니 주의해야 한다. 한편 가슴 가운데가 심하게 압박되면서 칼로 쪼개는 듯한 통증을 경험했다면 심근경색증을 의심해 봐야 한다. 심근경색증은 심장의 혈액을 공급하는 심장동맥 내부가 막혀서 심장 근육의 조직이나 세포가 죽는 것으로 흉통이 대표적인 전조 증상이다. 골든사인 가슴의 통증은 어느 40대 남성은 언제부터 심장이 불규칙하게 뛰거나 전기가 오는 듯이 찌릿찌릿 느낌을 종종 받았다. 스트레스로 생각하고 진통제나 신경 안정제 등을 구입해서 먹다가 하루는 증상이 너무 심해져서 거의 실려가다시피 응급실을 방문해서 안정을 취하자 금세 괜찮아졌다. 그런데 하루는 동일한 증상이 발생하면서 어지럼증이 심해지면서 머리를 다쳐서 응급실을 방문했다. 검사 결과 반드시 교정해야 하는 부정맥으로 진단받고 병원에서 심도 자치료 및 항응고 치료를 받았다. 독일 베를린 의과 대학의 디르크 밀러 박사가 미국 심장학회에서 논문에 따르면 급성 심정지 환자 406명 차례를 분석한 결과 75%가 쓰러지기 전 여러 전조 증상 중에서 가장 흔한 것은 심장이 갑자기 엇박자 뛰는 것 같은 부정맥이 발생하거나 심장 쪽에 지리지리 흐르는 듯한 느낌을 받는 것이다. 다른 전조 증상으로는 호흡 곤란, 신물이 올라오는 오심 혹은
구토, 현기증 등이 또 행동이 매우 급작스럽게 나타나고 심근경색일 확률이 높아진다. 이러면은 거울은 쌓인 치밀어 오르는 분노, 갈수록 자기 내부에 솟구쳐 오르는 화를 감당하지 못해서 큰 실수를 하거나 스스로를 해치는 사람들이 늘어나고 있다. 같은 외부 자극이 또 화를 대고 스트레스, 거울은 쌓인 두통과 어지럼증. 50대 여성 김씨는 어지러움이 발생하여 자의적으로 빈혈이라는 진단을 내리고 빈혈약을 사다 먹었다. 그러다가 어지럼증과 두통이 심해졌는데 근래에 받은 스트레스로 인한 신경성 두통이라고 여기고 두통약을 추가했다. 그런데 어느 날 갑자기 통각신경세포가 활성화되어 발생하는 것으로 두통에 민감한 머리 부위로는 두피 중간 내막 동맥, 경질막 정맥골, 대뇌낫, 큰 연질막 동맥들의 근미부 등이 있다. 평소 건강한 사람에게서 보이는 일회성 두통 발작은 주로 신체적인 정신적인 스트레스에 의해서 생기며 머리 주변의 통증이나 불량한 자세 등에서 근육에서 유입된 유해한 자극이 자주 오랫동안 반복되면 학습이 되어서 만성적인 두통으로 전환된다. 두통의 원인은 가지각색이다. 맥박에 맞춰서 지끈지끈하면 혈관성 두통을 의심할 수 있다. 근육 긴장성 두통은 높은 배기 사용이나 스트레스 등으로 목에서 어깨에 걸친 근육이 긴장하여 일어나는 두통으로 목이나 뒤통수, 어깨 통 쪽으로 나타나며 시간의 경과와 함께 이마 두통이 뚜렷해지며 간혹 머리 전체의 두통을 호소하기도 한다. 두통과 함께 팔다리와 얼굴 한쪽이 마비되는 경우는 뇌혈관 이상으로 인해서 일어나는 두통으로 뇌출혈 뇌경색 등등. 거울선 쌓인 또 화병, 가슴이 답답하며 꽉 막힌다고 혹시 심장병이 아니냐는 걱정을 하면서 내원하는 환자가 종종 있다. 그러나 그들 중에서 심근경색이나 협심증 같은 긴급 치료를 요하는 환자는 거의 없다. 분노 증후군, 화병을 울화병이라고도 한다. 자, 이런 것을 1995년 미국 정신의학회는 화병이라는 고유명사로 정의하면서 한국의 문화 관련 증후군은 분노 증후군으로 설명한 바 있다. 화병을 울화병이라고도 하는데 우울이란 제 뜻대로 하지 못해서 갑갑해지거나 의견이 있어도 소심하거나 겁이 나서 말을 못하는, 불만이 많아서 기분이 잘 상하고 신경질이 나거나 근심 걱정 생각이 많은 것을 가리킨다. 거울들 사이는 불필요한 걱정은 걱정으로 소중한 자신의 일상을 망치는 사람들을 숱하게 본다. 물론 이 글을 쓰는 나에게도 같은 경험이 있다. 손톱이 잘 벗겨지는 현상은 손톱 속의 지방이나 수분이 부족해서 손톱의 형태뿐만 아니라 색깔을 통해서 다양한 정보를 얻을 수가 있다. 손톱이 황색을 띠고 있다면 담배를 많이 피우거나 항생제를 장기간 복용해왔다는 사실을 나타내며 드물게는 에이즈의 신호일 수가 있다. 푸른 빛이 약간 도는 황색 손톱은 당뇨병을 의미하기도 한다. 손톱이 누런색을 띈다면 늑막염, 부비동염과 같은 호흡기 질병을 갖고 있을 가능성이 크다. 푸른색을 띠는 손톱은 체내 산소 공급에 이상이 생겼음을 나타낸다. 반드시 의사의 진찰을 알아보자. 온종일 마음이 깔고 우울하다. 일상생활에 즐거움이 없다. 체중이 줄거나 늘었다. 불면증이 있다. 집중이 안 된다. 무력하다. 자살 생각이 난다. 자, 손톱의 표면이 거칠고 지저분하다면 건선습진, 백관증, 원형, 탈모증 같은 피부와 모발질환의 신호일 수 있으며 손톱이 잘 끼워진다면 갑상선 질환이나 철분, 칼슘, 비타민 결핍을 의심해 볼 수가 있다. 손톱에 세로절모니가 나타났다면 노화의 한 층으로 볼 수가 있다. 가로절모니는 극심한 피로의 누적이나 신증후군과 같은 만성질환을 의미하므로 충분히 휴식을 취하거나 몸에 깃든 질병을 찾아내어서 다스려야 한다. 골든 쌓인 우울증. 백세의 건강의 핵심 구성 성분으로는 혈관, 면역, 인슐린, 체성분 등이 있다. 그런데 이 중에서도 특히 빼놓을 수 없는 것이 마음 근육이다. 특히 우리 몸의 건강 인생이 결정되는 마음쯤에 가장 신경 써야 할 마음병이 바로 우울증이다. 신경우울증. 살펴보면 우울증의 기저에는 낮아진 자존감이 깔려있다. 심리적인 허약 증세를 보이는 사람들의 우울감은 대개 낮아진 자존감에서 형성된다. 경제적인 능력, 자신의 능력과 기대치와의 차이,
외모나 학습 및 업무 능력, 인간관계 등 다양한 측면에서 자존감은 낮아질 수가 있다. 자존감이 낮으면 정서불안, 우울감과 같은 각종 심리적인 문제를 통과하기 쉽고 학습 능력이나 업무 능력에도 지장을 처리하며 심한 경우는 비만이나 스트레스 등 질환 등의 신체적인 이상 증상을 갖는다. 실제로도 만성 피로나 무기력증 등을 이유로 병으로 내원하는 사람들을 대상으로 피검사를 했을 때 가장 많은 이상 소견을 보이는 검사 역시 간 기능 검사다. 문제는 사람들이 간을 해치는 다양한 요인들이 있는데도 불구하고 간이 안 좋다고 하면 나는 술을 안 마니 괜찮아 라고 적극적 예방 노력을 하지 않는다는 점이다. 전문적인 간 기능 검사 해석은 의사의 몫이기에 환자가 검사 하나하나에 민감하게 반응할 필요는 없지만 간 기능 개선을 위해서 해야 할 핵심 가치가 있다면 독소를 쌓지 않게끔 브레이크를 걸어주는 중요함과 절제라는 사실을 잊지 말자. 지방간을 개선시키는 음식들이 뭐 있나요? 마늘, 콩류, 양파, 계란, 황이 들어있는 거, 배, 길, 사과, 콩류, 수용질, 섬유질, 브로콜리, 박물, 다대기, 양배추, 이런 십자가 채소 이런 것들이 도움된다. 입에서 나는 악취, 이유 없는 체중 감소, 오래 지속되는 기침, 지금 당신의 몸이 죽어있다. 이 세상에 돌연사는 존재하지 않는다. 우리 몸은 결코 갑작스레 무너지지 않기 때문이다. 치명적인 질병 앞에 우리 몸은 끊임없이 경고 신호를 보낸다. 눈이 청열될 때, 잠이 잘 오지 않을 때, 머리가 아플 때, 분노가 치밀어 오를 때, 자꾸 단 것을 찾게 될 때, 너무 사소해서 쉽게 넘겨버리고 마는 이 증상들이 어쩌면 당신의 죽음을 알리는 신호일 수 있다는 사실을 아는 사람은 많지가 않다. 골든 사인이란 내 몸에 이상이 생겼을 때 나타나는 생체 신호로 그 대응 방법과 대응 시기의 적절성에 따라 삶을 내 몸의 민감성을 가진 사람들의 특징 쉽게 놀란다. 아주 직관적이다. 다른 사람이 못 맡는 냄새를 곧잘 맡는다. 변화에 쉽사리 적응하지 못한다. 다른 사람은 고통에 매우 괴로워한다. 조용하게 놀기를 즐긴다. 나이에 걸맞지 않게 진지한 질문을 한다. 사소한 변화를 놓치지 않고 알아차린다. 감정의 기복이 심하다. 이렇게 때때로는 이런 것이 둔감한 것이 더 나을 때가 많다. 민감하다고 다 좋은 것은 아니니까. 골든사인, 자극에 민감한 몸. 대부분 골든사인을 가지고 있는 사람들은 외부의 자극에 지나치게 민감하게 반응하는 자극 민감성을 가지고 있다. 민감함. 교사들의 말에 따르면 아이가 교회로 체험 학습을 잘못 나갔다가는 낭패를 본다고 한다. 아이들이 생리 현상을 해결하지 못해서 힘들어하기 때문이라는 것이다. 발을 동동 그러면서도 깨끗한 자변기가 아니면 볼일을 보지 못한다고 한다. 사전 답사를 할 때 제일 먼저 점검하는 것도 수세식 화장실이 있는지 살펴보는 것이다. 혈혈성식 무전장 뒤척임. 너무 많이 뒤척이는 것은 숙면을 취하지 못한다는 증거다. 깊은 수면에 들면 거의 뒤척이지 않는다. 잠에서 많이 뒤척인다는 것은 어떤 수면, 또 일명 REM 수면이 자주 오래 반복된다는 뜻이다. 결국 수면의 질이 떨어진다는 것은 잠을 자고 나도 개운한 느낌을 받을 수 없다는 이야기다. 입 벌리고 자기, 또 잠 고대하기, 수면무호흡증은 10초 이상 입이나 코를 통한 공기의 흐름이 차단되는 상태다. 수면무호흡증이 있으면 밤에 수면이 지속되지 못하고 자주 깨고 낮에도 졸립고 피곤하며 집중력, 판단력, 기억력 등 인지 기능의 저하가 나타난다. 더불어서 고혈압, 부정맥, 심부전 등을 일으켜서 생명에 위협을 주는 중요한 질병으로 부각되고 있다. 술이나 수면제를 섭취 않는 경우 더욱 심해진다. 골든사인, 질 낮은 수면. 한국인들은 수음과 포기에 달려온 내 몸 폭주 기관차를 여전히 달리게 하고 싶어한다. 하지만 정지 신호를 무시한 질주는 돌이킬 수 없는 사고로 이어지는 것이다. 야간 근무 꺼지지 않는 조명, 새벽까지 또 밤늦게까지 TV, 현대는 잠을 자야 할 시간과 깨어야 할 시간, 수면과 학생의 이런 시간들을 수면 장애를 겪고 있다. 많은 이들이 불면증 자체에만 초점을 맞출 뿐 내적인 상황이나 생활 환경의 기질을 살피는 데는 이렇게 생체 교란. 나는 진료실에서 허리 돌리가 남자 35,
여자가 33인치 이상이고 고지혈증, 고혈압, 당뇨증 하나라도 위험한 수치를 보이는 사람들에게는 대개 수면 습관을 묻는다. 근래에 내가 주목하고 있는 조기 사망에 대한 예측 지표가 코골이와 수면 무호흡증인데 상기 증상을 가진 남자 성인들의 과도한 음주의 뇌심혈 관계의 발작의 불상사를 겪는 경우를 종종 봐왔기 때문이다. 따라서 나는 수면 중에 나타나는 이런 문제들을 건강검진센터가 아니라 치유서도 파악할 수 있는 가장 강력하고도 명확한 돌연사의 원인이라고 생각한다. 골든사인 하나는 또 만성피로. 우리나라 40대의 과로사는 이미 심각한 사회 문제로 떠올랐다. 더 나은 미래를 위해서 밤낮 일에 몰두하다가 목숨을 잃는 모습. 중년 과로에 적해진다는 전에 비해서 같은 일을 해도 능률이 떨어지거나 비슷한 성과를 내지 못한다. 기억력이나 집중력에 장애가 있다. 잠을 많이 자도 개운하지 않다. 특정 질환은 없지만 여기저기 아프다. 운동을 하고 나면 예전에 비해서 부쩍 피로하다. 과로는 육체적인 과로와 정신적인 과로로 나뉘는데 이것은 자신에게 너무 높은 기준을 적용하여 자신을 몰아세우거나 일과 삶의 균형을 증지하지 못하는 균형 감각 상실에서 온다. 그리고 과로의 결과는 생각보다도 참담하다. 과로는 수명을 단축시키고 삶의 질을 낮추며 기인의 영향을 과소화시키고 또 인생을 불행하게 만들고 만다. 소모되는 삶을 살게 되는 것이다. 가람에 걸리게 되면 담즙이 충분히 배출되지 않고 몸에 쌓이기 때문에 피부 전체에 가려움증이 심하게 일어난다. 이러한 증상은 간암뿐만 아니라 간경화에도 나타나므로 몸 전체가 가렵다는 느낌이 들면 간질환을 의심해 볼 필요가 있다. 간암이 많이 진행되면 간이 위치하고 있는 오른쪽 윗배에 통증이 발생한다. 그 밖의 증상들 얼굴에 황달 현상이 생기고 배의 복수가 차오르고 발목과 발이 심하게 부어오르는 것이다. 구토가 발생하고 식욕부진과 함께 체중이 감소하고 소변색이 회색으로 또 췌장은 점점 능력을 상실하고 결국 인슐린을 분비할 수 없는 지경에 이른다. 인슐린 저항성은 혈당 롤링 현상의 반복을 통해 심해진다. 혈당 롤링 현상은 단막 증으로의 대표적인 신체 반응 이전이다. 혈당 지수가 높은 음식이나 또 탄수화물 음식을 단기간에 과량 섭취하면 이를 대사시킬 인슐린 호르몬이 다량 분비된다. 과다 분비된 인슐린으로 신체는 일시적인 저혈당 상태에 빠지게 되는데 저혈당은 다시 탄수화물 갈르그 현상을 야기하여 탄수화물 폭식을 부추긴다. 이렇게 고혈당과 저혈당을 오가다 보면 탄수화물 의존성이 강력해질 뿐만 아니라 심신의 불안과 스트레스 또한 증가된다. 이처럼 입냄새는 전반적인 몸의 상태를 알려주는 신호이므로 평소에 주의 깊게 살펴야 한다. 지금 입냄새로 고민을 하고 있다면 당장 생활 습관을 바꾸고 건강관리에 더욱 신경을 쓰도록 하자. 자, 이렇게 거울은 쌓인 피부색과 손톱의 상태는 우리 몸의 대표적인 해독기관은 간과 콩팥이다. 간은 또 이렇게 해서 간의 이상은 피부로 곧잘 나타난다. 그래서 피부와 눈의 각막이 확연하게 노랗게 변하면 즉시 비어하는 것이 좋다. 혈액질환이나 간 담독의 질환이 의심되기 때문이다. 온몸이 가려운 증상을 그저 피부 건조한 탓으로 여기고 항히스타민제와 진통제를 사다먹는 등 50대 환자는 어느 순간에 황달이 오르고 목수가 차올라서 병원을 방문했다. 안타깝게도 이미 간암으로 발전해 있었다는 거죠. 골든사인 간수치와 증가와 지방간 안수치. 우리는 이 대사증후군 질환들로 고혈압, 당뇨, 고지혈증을 꼽니다. 그런데 여기에 반드시 추가해야 할 것이 지방간이다. 지방간은 인슐린이 흡수된 영양소를 간에 축적하는 과정에서 비롯된 칼로리 과다가 빚어내는 질환이다. 내장 비만으로 드러나는 복부 비만이나 인슐린 저항성과 밀접한 관련이 있는데 따라서 이제는 간에 기름이 꼈다고 해서 넘어갈 것이 아니다 라는 거죠. 자, 그리고 마늘 냄새가 난다면 셀레늄 과다 섭취를 의심해 볼 필요가 있다. 셀레늄은 중요한 항산화에 되긴 하지만 지나치게 많은 양을 섭취하면 신경손상으로 이어질 수 있음을 주의해야 한다. 신장질환이나 심각한 만성 신부전증을 앓고 있을 경우에 소변 냄새가 암모니아 냄새가 날 수 있다. 또한 입에서 대변 냄새가 난다면 위식도, 역류, 장누수 증후군도 의심해 봐야 한다. 위장 내에 많은 구멍이 생기는 질병인 장누수 증후는
소화되지 않은 음식이 흘리로 스며들어서 각종 음식 알레르기와 자가 면역 진화를 일으킨다. 자, 골든사인의 허리 둘레 증가는 어떻게 보나요?